수면 중 코골이, 왜 노화 신호일까? 나이가 들면 근육의 탄력이 떨어집니다. 특히 목 안쪽 인두 근육이 약해지면 잠잘 때 기도가 좁아지며 진동이 생깁니다. 그 진동 소리가 바로 코골이입니다. 즉, 코골이는 단순한 수면 습관이 아니라 호흡 근육 노화의 신호인 셈이죠. 방치하면 심혈관 질환 위험이 높아집니다. 코골이가 심하면 수면 중 일시적인 무호흡이 자주 발생합니다. 그때마다 산소 공급이 줄어 혈압이 급격히 상승하고 장기적으로는 고혈압, 심근경색, 뇌졸중, 부정맥 같은 위험을 높입니다. 특히 60세 이상에서는 심혈관계가 약해져 있기 때문에 코골이를 단순한 소리로 넘기면 안 됩니다. 코골이 관리는 첫째, 체중 관리입니다. 살이 찌면 기도가 더 좁아져 코골이가 심해집니다. 두 번째는 옆으로 누워 자기, 천장을 보고 자면 혀가 뒤로 떨어져 기도를 막습니다. 세 번째는 코골이 스트레칭으로 턱과 목, 혀 근육을 강화하면 개선됩니다. 마지막으로 심한 경우는 수면무호흡증 검사를 받아야 합니다. 코골이는 혈관 경고음이니 절대 방치하지 마세요. 다음 시간은 코골이 스트레칭 방법을 가지고 찾아오겠습니다. 즐거운 하루 되세요.